গরি আইস্যি লন্ডনত্তুন। সুর যিবা টান দিয়ে, ইবা অইয়্যে দে হৃদয় হারি ফেলাই দিল্যা। নিজরে নিজে কন্ট্রোল গরি ন ফারি, এতল্লা বুলি আতর হীরার আংটি ইবা দি ফেলাইলাম দে। সাব আল্লামা দেলোয়ার হোসেন সাঈদী রহমতুল্লাহি আলাইহি হ টিঁয়া চুরি গরিয়েরে ধরা হাইয়ে দে, হঅ চাই? ধরিত ফাইজ্জে নে? তে ন ধরে, ধরি ন ফাইল্লে ইবা কোরআনওয়ালা নয় নে ওয়া? কোরআন গলিলে মানুষ পরিবর্তন অয়, এতল্লা কোরআন ন গলাই দে। বুড়া হালে শান্তি ফাইবা। আর কোরআন গলাইয়েরে কি শিখাইবো? وعلى آله وأصحابه وبارك وسلم تسليما كثيرا كثيرا. وداعيا إلى الله بإذنه وسراجا منيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وقضى ربك ألا تعبدوا إلا إياه وبالوالدين إحسانا. إما يبلغن عندك الكبر أحدهما أو كلاهما فلا تقل لهما أف ولا تنهرهما وقل لهما قولا كريما. واخفض لهما جناح الذل من الرحمة وقل رب ارحمهما كما ربياني صغيرا. قال رسول الله صلى الله عليه وسلم: هما جنتك ونارك، أو كما قال عليه الصلاة والسلام. سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. رب زدني علما، رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. صدق الله مولانا العظيم وصدق رسوله النبي الأمي الكريم، ونحن على ذلك لمن الشاهدين والشاكرين، والحمد لله رب العالمين. مومن جو فدا نقش کف پای نبی ہو، مومن جو فدا نقش کف پای نبی ہو، ہو زیر قدم آج بھی عالم کا خزینہ، ہو زیر قدم آج بھی عالم کا خزینہ۔ گر سنت نبوی کی کرے پیروی امت، طوفاں سے نکل جائے گا پھر اس کا سفینہ، طوفاں سے نکل جائے گا پھر اس کا سفینہ۔ اے مرد خدا، تجھ کو یہ قوت نہیں حاصل، جا بیٹھ کسی غار میں اللہ کو کر یاد، جا بیٹھ کسی غار میں اللہ کو کر یاد۔ পূর্ব রাজঘাটা ফরেস্ট অফিস জামে মসজিদ ও ফোরকানিয়া মাদ্রাসা ও এলাকাবাসীর যৌথ উদ্যোগে আয়োজিত তৃতীয়তম সিরাতুন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মাহফিলর অত্র অধিবেশনর সম্মানিত মুআজ্জাজ মুকাররম সভাপতি, উপস্থিত হযরাত ওলামায়ে কেরাম, মুরব্বিয়ানে এজাম, বেরাদরানে ইসলাম, এক নম্বরত আল্লাহর শুকর যে আল্লায় আঁরারে মানুষ বানাইয়্যে, মোমেন বানাইয়্যে, ইমানর সহিত জিন্দা রাখি, হায়াতত বরকত দি, এই মোবারক জলসাত আইবার তৌফিক দিয়্যে, শুকরিয়া আদায় গরি, আলহামদুলিল্লাহ। দুই নম্বরত যারা মাহফিল এন্তেজাম গরিয়্যে তারার শুকরিয়া। আল্লাহ পাক তারার মেহনতরে কবুল গরক, এই মাহফিলরে কবুল গরক, কিয়ামত পর্যন্ত জারি রাখক, এলাকার হেদায়ত এবং নেজাতর জরিয়া বনক। তিন নম্বরত অনরা যারা সহযোগিতা গরিয়ন, টিঁয়া দি, ফইসা দি, পরামর্শ দি, সবচাইতে বড় নিজর দামি সময়য়ান মাহফিলত দিয়ন, আল্লায় অনরার সহযোগিতারে কবুল গরক। বড় বড় আলেম অলর মজমা, আল্লাহ পাকে সমস্ত আলেম অলর আলোচনা আঁরারে সহিভাবে বুঝি আমল গরিয়েরে দ্বীন এবং দুনিয়ার কামিয়াবি হাসিল গরিবার তৌফিক দান গরক। আল্লাহ পাক পরওয়ারদিগার আলমে মানুষ অলরে বানাইয়্যে, আঁরার মালিক বানাইন্যা একমাত্র আল্লাহ। আল্লাহ পাক পরওয়ারদিগার আলমে আল্লাহর হকর হতা কোরআনত বর্ণনা গরি গিয়ে, বন্দা অলর হকর হতা কোরআনত বর্ণনা গরি গিয়ে। আল্লাহর হক বেশি বড়, আর বন্দার হক বেশি গুরুত্বপূর্ণ। আল্লাহ পাকে বন্দা অলর হকর হতা হইতে যাই, মা বাফর হকর হতা আল্লাহর হকর লয় লাগাই লাগাইয়েরে কোরআন শরীফত বর্ণনা গরি। কারণ আল্লায় আল্লাহর হকরে যেভাবে গুরুত্ব দিয়ে, বন্দা অলর হকর ভিতরে মা বাফর হক ইয়ানরে আল্লাহর ফর স্থান দিয়ে। ইয়ানর দ্বারায় বুঝা যাদ্দে মা বাফর হক বেশি গুরুত্বপূর্ণ জিনিস। আঁরা তো মাহফিল কর্তৃপক্ষ আগে ন হয়, ঘোষকে হই দিয়ে দের ইয়ান দি। এই মাহফিল ইয়ান 3 বছর পর্যন্ত অর বলি হর। আবার এন্দি, এই ডাকাইত হন নে? উন তুলসাইয়া, এই ফোনিয়া। ও দে ফিছে দিলে ফাল্লা, ফিছে দিলে। ইবা তো গরম মানুষ, ইবা এইল্লে নরম গিয়া যে। রাজঘাটা মাদ্রাসা অইয়ে দে 35 বছরর মধ্যে অইয়ে ফাল্লা। আঁই ইদ্দো মনে অয় 27 বছরর। 35 বছর ফান মাহফিল গরিগি। এডে 3 বছর লতি গরের। এলাকার মাইদ্দে নাম ইয়ান ছাড়াও অইন্য নাম দিয়েরে মাহফিল গরের না ন গরের? ইতারা হতা বুঝাই ন জানি আঁই। গরের নে? গরের। এডে মা বাফর হকর ওয়াজ মলই অলে গরে না ন গরে? গরে। ইতারা কি হয় দে, রাজঘাটা মাদ্রাসা যদি এরে 35 বছর ফান গরার দে, এডে যদি এরে ফইত্য বছর মাহফিল অলাত মাইদ্দে এডে মা বাফর হকর ওয়াজ গরে, আজিয়া আবার মা বাফর হকর হতা হইতে হদ্দে, ইয়ানর দ্বারায় বুঝা যাদ্দে, সমাজর ভিতরে মা বাফর হক আদায় নঅর, অবহেলিত মা বাফ বেশি হষ্টত আছে। এহন এত বছর ফইয্যন্ত ওয়াজ গরিয়েরে তারফরও সমস্যার সমাধান নঅর কেয়া? আঁরা উন্নিদি মৌলানা আবুল ওয়াফা সাহেব রহমতুল্লাহি আলাই সম্ভবত মা উদ্দো ফোয়া বেশি দেরি নঅর মারা গিয়ে দে। ইতারা হাঁছা হাঁইচ্ছা গরি মারা গিয়ে। 2 বছরর ব্যবধানত। এই মানুষ ইবা বুড়া মানুষ। মায় কেয়া হই প্রতিবাদ ন গরে। আদায় গরি গিয়ে। তো মৌলানা আবুল ওয়াফা সাহেব ইবাও মানুষ। ইবা এডত্তর 80 বছর ফইয্যন্ত মার কদমর তল দিয়েরে যদি হতা মানি মানি হায়াত্তান হারাই ফেলায়, তইলে হষ্ট দেদ্দে মানুষুন হন্নুন? নিশ্চয় মানুষ ইবা আবুল ওয়াফা সাহেবর ডইল্যা নয়, ইবা আরো ডইল্যা মানুষ। ইউনিয়ন পরিষদ তো অনরাত্তুন বার এক্কা দূরে, আঁরার ইন্দে হাছে। এডে ফইত্য সপ্তাত মাইদ্দে বিচার আচার অয় দে, চেয়ারম্যান এডে বিচার লইয়েরে যায় দে হনো মানুষ আছে না নাই? আছে। মানুষ এগুন যাদ্দে হষ্টত আছে দে না সুখত আছে দে? হষ্টত আছে দে। আঁর প্রশ্ন অইয়ে দে বাফ, এত বছর ফইয্যন্ত ওয়াজ দিলা, মলই বদলাইয়েরে ওয়াজ গরাইলা, তারফরও এজো ফইয্যন্ত মা বাফর হক নিশ্চিত গরিত ন ফাইল্যা, হারন্নান কি? এক্কান হতা স্পষ্ট অই গিয়ে, ওই ওয়াজর দ্বারায় সমাজর প্রকৃত সমাধান গরন জীবনত সম্ভব ন। 1 ঘন্টার ওয়াজর দ্বারায় সমাজর চিত্র বদলাই ফেলন সম্ভব হবে না। প্রকৃত সমাধান আইবো কেনে? আঁর বিষয় যদি এর সমাধান গরিবাল্লাই হয় দে, তইলে আঁর হতাই হোয়া ফরিবো। এন্দে ইয়ে অনেক কেউ। এন্দে আঁই শুদ্ধ ভাষা বেশি ন জানি। হই আঁই। হন অনে, ওয়াজ মাহফিলত বিষয় দিয়ে দে মানুষ সংশোধন অইবাল্লাই নাকি এনে হানসুক গরিবাল্লাই? সংশোধন অইবাল্লাই। ওয়াজর দ্বারায় তো মানুষ সংশোধন নঅর, সংশোধন অনর ফত্ত আঁত্তুন হই দঅন্নান দরকার। উগ্গা বাদশার নাম অইয়ে দে খলিফা মামুন রশিদ। ইবা এক্কান গান দিয়ে, গান। গান যেত্তে দিয়ে, এডে মানুষ বেগ্গুন আইয়েরে জড়ো অইয়ে এক্কান দি। গান দিয়ে তো। হতন বাদে গান শেষ অইবার আগে আগে ফোয়া উগ্গুয়ায় যাইয়েরে বাফর ফিডত দুয়াইন্না উয়াইন্না অফান কিলাইয়ে। আবার ইতারে আমির আব্বাস লই যাই রয়্যাল এনফিল্ড এক্কান হোন্ডা লই দিয়ে 4 লাখ টিয়া দি। কি? এদুক্কুন মাইনষর সামনে অদ্দা মাইক মাতে দে, তুঁই এত ডঁর গরি মাতর ফাল্লা। হানে ন উনে বে? একে ন বুঝে দে হতা। এন্না গরিগো। ইয়া মাথা সরকি যারগই দে আবার ইয়া। ইতারে গাড়ি উদ্দা বাড়ি দিয়ে, বাফুয়া ইবারে মাথাত তুলি নাচের দে বাফে, যিবা ফিডা খাইয়ে ইবা উয়া। মাইনষে হদ্দে, কিরে ওডা? তুই ফিডা খাইয়স? এডে বিচার দিয়েরে বিচার আচার ন কুরাই ফোয়া ইবারে মাথাত তুলি নাচদ্দে হারনান কি? বাদশার ডাকে গিয়ে। বাদশা সাব, ইতে ফিডা খাইয়ে, আবার ফোয়া ইবারে মাথাত তুলি নাইস্যে, অপরাধ দুইয়ান। কেন? এক্কান অইয়্যে দে বিচারর এন্তেজাম কা ন গইল্লো, আর এক্কান অইয়্যে দে অপরাধীরে এন গরিয়েরে ফস ফাইফান গরি মাথাত তুলি নাচিলো, কে ইতারে হইতে হ। হদ্দে, কিরে ওডা এনকা গইল্লি? হদ্দে, বাদশা সাব, আঁই অইলাম দে বাঁল মানুষ, আঁই উগ্গা বাংলা হাদিস জানি। হাদিস ন, হাদিস। কি হাদিস? হদ্দে, মুরুক্ক ফুত্তর বড় যম। যম মানি আজরাইলরে কি হয় দে? যম। যম মানি আজরাইল। আঁর ফোয়া ইবা আনফরা আইনল্লা। ইতে অইয়্যে দে আজরাইল। আজরাইলর হাম অইয়্যে দে জেঁতা মানুষ ধরিয়েরে মারি ফেলন। আঁর ফোয়া ইবা আঁরে মারি ন ফেলাই, মারি গিয়ে দে। জান্নান ভিক্কা দিয়ে, এই জান ভিক্কা দিয়ে দে আজরাইল ইবারে মাথাত তুলি ন নাচিয়েরে কেন গইত্তাম হদ্দে। হদ্দে এতল্লা মাথাত তুলি নাচিলাম, রয়্যাল এনফিল্ড ইতারে উপহার দিলাম। আচ্ছা, ঠিক আছে, তুই ব। ওডা, তুই তোর বাফরে মারি গেছস কা? হদ্দে, দি দুন হম অইয়্যে, আরো বেশ গরি দঅন আছিল। কিয়া? হদ্দে, হালিয়ে গান চইল্যে দে। আধা ঘন্টা আনিক যেত্তে বইয়্যি, আতিক্কা মিক্কা সুর যেত্তে টান মাইরগি, অনর ফোয়া সেলিম্মে আতত্তুন হীরার আন্টি উয়া খুলিয়েরে গায়িকা ইবারে দি ফেলাইয়্যে। আর আধা ঘন্টা বাদে অনর মাইয়াফোয়ায় স্বর্ণর হারগান ইবারে দি ফেলাইয়্যে। হদ্দে, তুই থিয়া, আগে উনর বিচার গরি। এ সেলিম্মা, তুই হীরার আন্টি কিল্লা দিয়স? ও বাজি, আঁরে মাফ গরিবা। আঁই মিউজিক্যাল সাউন্ডর উঅর, গালত দিয়ে ন আইয়ের, মাইল্লা ফিরের। পিএইচডি গরি আইস্যি লন্ডনত্তুন। সুর যিবা টান দিয়ে, ইবা অইয়্যে দে হৃদয় হারি ফেলাই দিল্লা। নিজরে নিজে কন্ট্রোল গরি ন ফারি, এতল্লা বুলি আতর হীরার আন্টি ইবা দি ফেলাইলাম দে। সুর বুঝি দে। আমি ইবা তুই কিল্লা দিলি? হদ্দে, ইবা যিবা গান ধইরগি, গান ইবার অর্থ বেশি ভালা। এই গান ইবা যেত্তে গাইয়্যে নিজরে নিজে কন্ট্রোল গরি ন ফারি, এতল্লা বুলিয়েরে আঁই আঁর স্বর্ণর হারগান দি ফেলাইলাম দে। আচ্ছা, তুইও বয়। এবার হ চাই, তুই মারলি কিল্লা তোর বাফরে? হদ্দে, বাদশা সাব, 2 ঘন্টা ফানায় গান উন্নি। আ গরি চাই থাক্কি দি উগ্গুয়া শব্দ আঁই গানর ন বুঝি। চিন্তা গইল্লাম দে কিনা গান কা ন বুঝির। হতন বাদে বুঝিলাম দে, আঁই ন বুঝির দি মুরুক্ক দেই, বাঁল দেই, আনফরা আইনল্লা দেই। তো আঁই আনফরা আইনল্লা কা অইলাম, চিন্তা গরি চাইলাম দে, দোষ তো আঁর বাজির। ইবা আঁরে ইস্কুলত ন ফাঠায়, রাজঘাটা মাদ্রাসাত ন ফাঠায়, সরাসরি ABCD, ক খ, আর কি আলিফ বা তা কিচ্ছু ন শিখায়। গান কিয়া ন বুঝির, মুরুক্ক দেই, মুরুক্ক থাকিলাম কিয়া, মনর ভিতরে গুস্সা গিয়ই। ইন হডে মিটাইয়ুম, যাইয়েরে বাফর ফিডর উদ্দে কিল মারি মারিয়েরে মিটাইলাম দে। কি বুঝিলা? এই সমাজর যে ফোয়া অলে মা বাফর হক আদায় ন গরের, আঁই যদি 100-র ভিতরে 100 জনরে ডাকি ফুছার গরি, অ ভাই, হ চাই, তুই তোর বাফে তোত্তুন হওয়ান হক ফাইবো হ চাই? হদ্দে, কিয়র হক ফাদ্দে আঁত্তুন? ইবা কি আঁরে হজ্জ লাগাইয়্যে দে না? আঁত্তু কিয়র হক ফাদ্দে? তইলে তুই ন জানস হক ফাইবো দে ইয়ান? হদ্দে না। যুনে মদ গাঁজা হার, ফুছার লইলাম, অ ভাই, মদ গাঁজা হাদ্দে কিয়ল্লাই, শরীয়তর কি হুকুম তুই জানস না? জন্নত হারাম অই যাইবো দে ইয়ান? হদ্দে, হুজুর, ইয়ান তো আঁই ন জানি। ন জানস? না। যে যে অপরাধ গরের, ডাকিয়েরে ফুসার গরি চ, ইতে ইয়ান সম্পর্কে শরীয়তর কি হুকুম ইতে ন জানে। তো যে ফোয়া উয়ায় মা বাফে কি হক ফাইবো দে ইয়ান ন জানে, ফোয়া ইবায় হক ইয়ান আদায় গরিত ফারিবো না? উজুর ফরজ যদি ন জানে, উজু বানাইবার সতি আদায় গরিত ফারিবো না? ন ফারিবো। মা বাফর হক যদি ন জানে দে অয়, আদায় গরিত ফারিবো না? ন ফারিবো। এহন অইয়ে কি, উইতে যেইল্লা গান ন বুঝেদ্দে, বাফর ফিডর উঅদ্দি নিজর মনর জ্বালা মিটাইয়ে, তুঁই তোঁয়ার ফোয়ারে কি হক ফাইবা দে ইয়ান ন শিকানর হারনে, আজিয়া ভাত ন ফর, লাঞ্ছিত ফর, তোঁয়ার মানবতার ফিডর উঅদ্দি ইতে জ্বালা মিটাদ্দে। এতল্লাই প্রকৃত সমাধান আইবো। আঁই কিছুক্ষণ আগে হইলাম, মৌলানা আব্দুল মান্নান সাব ইয়ান দি আছে, হঅ চাই এলাকার ভিতরে ইবার মা বাফরে ইবা ধরি ফিট্টে দে, অনরাত্তুন বিচার আচার গরা ফরিগি দে এইল্লা হনো রেকর্ড আছে নে? নাই। আর ন মাতর ওয়া। আছে না? নাই হদ্দে না? নাই। তো আছে দে এগুন হন্নুন? এইল্লা হদুন আছে না নাই? چند خوانی حکمت یونانیاں، حکمت قرآنیاں را هم بخوان. نمی‌گویم که از دنیا جدا باش، بهر کاری که باشی با خدا باش. এই রাজঘাট এলাকার ভাই বন্ধুঅল, যদি হনো কিয়ত্তুন মনে হদ্দে অয়, বুড়া হালে নিজর ফোয়ালর খেদমত ফাইবা, সেবা ফাইবা, সমাজসান শান্তিত থাকিবো, দুর্নীতি মুক্ত থাকিবো, মাদক মুক্ত থাকিবো, ইভটিজিং মুক্ত থাকিবো, তইলে নিজর ফোয়াউয়ারে মানুষ বানো, কোরআনর শিক্ষা দান গরো, তারফরে বুড়া হালে শান্তি ফাইবা। দুয়া মেসাল আঁই দাঁড়া গরাইলাম, উগ্গুয়া মানুষ দুনিয়ার বুকর ভিতরে নাই, মৌলানা আবুল ওয়াফা সাব শামসি সাব হুজুর রহমতুল্লাহ আলাইহি, আর উগ্গুয়া মৌলানা আব্দুল মান্নান সাব হুজুর দামাত বারাকাতুহুমুল আলিয়া। এই মানুষ এগুন মা বাফর সেবা গরি গিয়ে দে কোরআন ফাইয়ে দে এতল্লাই বুলিয়েরে। আর আঁরা যারা মা বাফর হষ্ট দিলাম, ইতারা কোরআন ন ফাদি এ হতাল্লাই। এ হতাল্লাই কোরআনর শিক্ষাগান দান গরো। 2 নম্বরত মাঝে প্রশ্ন গরিত্তারা, হুজুর, আঁরাত্তুন doctor, doctor, engineer এগিন ন লাইবো না লাগিবো? এগিন লাগিবো। তবে ডাক্তার বানাইবা দে ডাক্তার শফিকুর রহমান সাবর মতো মানুষ। এইল্লা ডাক্তার বানো, ইতারার দ্বারায় মা বাফ হষ্ট ফাইতো নয়। ডক্টর বানো, ডক্টর আ ফ ম খালেদ সাবর মতো মানুষ। এইল্লা ডক্টর বানাইলে মা বাফ অলে হষ্ট ফাইতো নয়। এই দুনিয়ার ভাই বন্ধুঅল, উকিল বানাইবা হাড্ডইলা, ও দুনিয়ার ভাই বন্ধুঅল, আটাজারি মাদ্রাসার ইতিহাস তালাশ গরি চঅগই, এমন উগ্গুয়া মানুষ বানাইয়ে দে উকিল, সারা পৃথিবীর মানুষ অলরে সবক দি গেইয়ে দে, যেই উকিল অইয়ে দে ধরা ফরনর বাদদি মা বউর উদ্দি গুস্সা অই। এই মানুষ ইবা ব্যারিস্টার অইয়েরে এক্কান শুধু কেস লড়গিল, আর ন লড়ে। বউর লগে গুস্সা অইয়েরে ব্যারিস্টার অই গেল গই দে। এ হতাল্লা ব্যারিস্টার এগুন বানো, অসুবিধা নাই। বাংলা ফরন হারাম ন, ইংরেজি ফরন হারাম ন। তবে ডক্টর আহমদ শরীফর ডইল্লা যদি কুত্তার বাইচ্চা অই যাগই, এইল্লা মানুষ সমাজর দরকার নাই। তসলিমা নাসরিনর ডইল্লা যদি হাঙ্কি অই যাগই, এইল্লা মাইনষর দরকার নাই। ডাক্তার শফিকুর রহমানর ডইল্লা মানুষ দরকার আছে না নাই? আছে। এতল্লাই doctor, doctor, engineer বেগ্গিন বানাইত ফারিবা, হনো মানা নাই। তবে কোরআন প্রাথমিক শিক্ষা ফোয়ালর কলবর ভিতরে গলাই দও। অথবা এন এক্কান শিক্ষানীতি প্রণয়ন গরো, যিয়ানর দ্বারা শেষ পর্যন্ত বাংলা ইংরেজিত্তুন ডাক্তারি শিকিবো, আর কিতাবর ভিতরত্তুন শরীয়তর মসলা শিকিবো। যদি এরে মলই ডাক্তার অইয়ে দে অয়, ইবার দ্বারায় রুগী হনোদিন হষ্ট ফাইতো নয়। আর মানুষ যদি এরে শরীয়ত চিন্নে দে অয়, ইবার দ্বারায় মা বাফ হষ্ট ফাইতো নয়। এডে মাদ্রাসা তো বউত আছে। হনো মাদ্রাসার ফোয়ালে বিড়ি হায়, বাবা হায়, গাঁজা হায়, এইল্যা হাইয়ে দে বিচার আচার গরা ফরিগিয়ে নে? ফরিগিয়ে? মাদ্রাসাত ফরে যাইল্যা? ও অনরা মাদ্রাসাত বিড়ি হা নাকি? ইতারা ফরিগিয়ে বুলি হদ্দে? মাদ্রাসাত ফোয়ালে বিড়ি হায় দে? তুঁই হঅ বুলি হঅ না। না হাই দে হুজুর। তুঁই মাদ্রাসাত ফরিগিয়ে নাকি ওয়া? ইবা ছাত্র অইত ফারিবো নাকি? ইবা হন মাদ্রাসাত ফরে দে? মাদ্রাসাত ইবা বিড়ি হা? ইবা হায় বুলি হদ্দে। সাই রাজঘাটা মাদ্রাসার মধ্যে উগ্গা ফোয়া দেহাইতো আছে বিড়ি হাই দেইল্যা। আঁই এদ্দুরত বই হইয়ুম দে, 1 লাখ টিঁয়া ফুরস্কার দিম আঁই। সাই রাজঘাটা মাদ্রাসাত উগ্গা ফোয়া ধরিয়া ন, যিবা মদ হাইয়ে, গাঁজা হাইয়ে, 1 লাখ টিঁয়া ফুরস্কার দিম। ফেতিয়া ন? আল্লাহ হেফাজত গরুক, আমিন হঅ। অহংকার ন, ইয়ান শুকর। ইয়ান ফখর ন, শুকর, ফখর ন, শুকর। আল্লাহ, আঁরারে চিরজীবন ভর হকর ফথত রাইক্যো। ফোয়ালর চরিত্র অইয়ে দে কুরান গইল্যে দে এতল্লাই। কুরান গলে দে মানুষ এগুন জীবনত মেদে হনদিন দুর্নীতিত ন যায়। সাব আল্লামা দেলোয়ার হোসেন সাঈদী রহমতুল্লাহি আলাই হটিয়া চুরি গরিয়েরে ধরা হাইয়ে দে হঅ চাই। ধরিত ফাইল্যো নে? তই ন ধরি ন ফাইল্যে কুরানওয়ালা ন নে ওয়া? কুরান গলিলে মানুষ পরিবর্তন অয়, এতল্লা কুরান ন গলাই দিয়ো। বুড়া হালে শান্তি ফাইবা। আর কুরান গলাইয়েরে কি শিখাইবো? হয়দে মা বাফর সওয়ান হক দুনিয়াত থাকা অবস্থাত মাইদে আদায় গরে দে এগিন শিখাইবো। অনরা এক্কা শিখিলন না। হন ওয়া? মা বাফর হক দুনিয়াত থাকা অবস্থাত মাইদে হওয়ান আদায় গরিবো দে? সওয়ান। শিখাইবো দে কুরানে। কি কি হর? আঁর যেডা গন। তুঁই তো মাদ্রাসা ন ফরো বুলি হর। وبالوالدين إحسانا। 2 নম্বর, فلا تقل لهما أف। 3 নম্বর, ولا تنهرهما। 4 নম্বর, وقل لهما قولا كريما। 5 নম্বর, واخفض لهما جناح الذل من الرحمة। 6 নম্বর, وقل رب ارحمهما كما ربياني صغيرا। 1 নম্বরত মাঝে আল্লাহ অর্ডার দের দে, মা বাপ দুনোজনর মধ্যে এহসান গরো, এহসান গরো। মানুষ উগ্গুয়া ফুছার লদ্দে, "হুজুর, আঁই মা বাফর উদ্দি এহসান গইত্তাম কিয়ল্লাই? আল্লাহ অর্ডার দিয়ে আঁই মানি লইয়ুম, আল্লাহর লয় আঁই বলি ন ধরি গিয়ুম, বলি ধইল্লেও ন ফারি গিয়ুম।" আল্লাহর লয় বলি ধইত্তো ফারিবা না ও, আর ধইল্লেও কি ফারিবা না আল্লাহর লয়? আল্লাহর লয় বলিও ন ধরি গিয়ুম, ধইল্লেও ন ফারি গিয়ুম, আল্লাহ অর্ডার দিয়ে দিয়ান মানি লইয়ুম। তবে হঅ চাই, আল্লাহ আঁরে মা বাফর উদ্দি এহসান গরিবাল্লাই অর্ডার দিয়ে দে কিয়ল্লাই? তফসির ইবনে কাসিরর ভিতরে উগ্গুয়া হাদিসর রেওয়ায়েত আছে। আল্লাহর নবীর দরবারত বলে আইয়েরে উগ্গুয়া ফোয়ায় বিচার দিয়ে দে, ও পয়গম্বর, আঁই ঘরত্তুন আইস্যি দে আজি আঁর বাফর বিচার দিবাল্লাই। ও ফুত, কেন অইয়ে দে? হঅ দে আঁর বাফে চুরি গরে দে। জাগা জমিন বেচি ফেলায়, দোয়ান দিলে ফুড়াই ফেলায়, টিঁয়া লইয়েরে হাই ফেলায়। আল্লাহর পয়গম্বরে বলে র‍্যাব দিয়েরে, পুলিশ দিয়েরে, সেনাবাহিনী দিয়েরে ডাকাই আনাইয়ে। মানুষ ইবারে যাইয়েরে হঅ দে, অনরে নবী ডাকের। কিয়ল্লাই? হঅ দে তোঁয়ার ফোয়ায় বিচার দিয়ে দে এতল্লাই। কিয়র বিচার? হঅ দে চুরির বিচার, তুঁই চুরি গরগো বুলি হইয়ে দে। মানুষ ইবা হঅ দে মনে মনে, হায়রে দুনিয়ার মানুষে যদি আঁরে চোর হইতো দে অয়, তইলে নিজর মনরে বুঝাইত ফাইত্তাম, আর একজনরে যাইয়েরে বুঝাইতাম, নিজর ফোয়ায় চোর বানাই দিয়ে দে, এহন আঁই হারে বুঝাইয়ুম? درد دل کس کو کہو، کوئی تو غمخوار نہیں، اے خدا تیرے سوا کوئی مددگار نہیں، اے خدا تیرے سوا کوئی مددگار نہیں۔ এই দুনিয়ার মানুষ, মানুষ ইবা বলে আল্লাহর পয়গম্বরর দরবারর মাঝে আস্তে আস্তে যাইয়েরে আজির অইয়ে, নবীর দরবারর মাঝে যাইয়েরে সালাম দি, الصلاة والسلام عليك يا رسول الله، الصلاة والسلام عليك يا حبيب الله। পয়গম্বর, অনে আঁরে বলে ডাহা ফাটাইয়ন, হদে অয়। পয়গম্বর, অনর গোলাম অনর দরবারর মাঝে আজির অইয়ি, অনে এবার বিচার গরন চাই। নবীয়ে হদে, বিচার আম্মিক্কা ফেলা। ইয়া রাসূলুল্লাহ, কিয়ল্লাই? হদে, এহন আল্লায় জিবরিলরে আঁর হাছে ফাটাইয়েরে হইয়ে দে, ও পয়গম্বর, যেই বুড়া মানুষরে অনে ডাহা ফাটাইয়ন, ইবারে বিচার ন গরিবান, বিচার অইয়ে দে ফরে, ইবার মনর ভিতরে গুজরের দে হদিন হতা আছে, এগিন উনি লইবান দে অনে বিয়াগ্গুনর আগে। ও বন্দা বাবা, হঅ চাই তোঁয়ার মনর ভিতরে কি হতা আছে দে? এবারে বলে মানুষ ইবা দুই চোগর ফানি ছাড়ি দিয়েরে হদে, পয়গম্বর, যেই ফোয়ায় আজি আঁরে চোর বানাইয়ে, আঁই উগ্গা বুড়া মানুষ, আঁর শরীলর ভিতরে হনো শক্তি নাই। ভালা গরি আঁডি ন ফারি দে মানুষ, অনর দরবারর মাঝে আইলাম দে চোর বনিয়েরে। পয়গম্বর আরবি, আঁর এই ফোয়া ইবা আঁই যেত্তে জন্ম লাভ গরি গিয়ে, জন্ম অইবার আগে বেশি দোয়া গরি গেলাম আল্লাহর হাছে। আল্লাহ, আঁরে উগ্গা ফোয়া দন, ফোয়া দন। আল্লায় দোয়া কবুল গরিয়েরে ফোয়া দি। নবীরে, আঁই গরিব মানুষ, যেদ্দুর ফারি গিয়ে এদ্দুর ফোয়াল্লাই আকিকা গরিলাম, আঁই নাম্মান রাখিলাম। আঁই মেশর ঘরত মাঝে হাম গরি, মেডি হাডি, ঠেলা গাড়ি ঠেলি এল্লা গরি ফারি। একদিন আইয়েরে এশার অত্তত মাঝে দেখিলাম দে আঁর ফোয়াত্তুন ঢাক বেরগিয়ানি অই গিয়ই, নিমোনিয়া অই গিয়ই। পয়গম্বর, হনো কিছু চিন্তা ন গরি হাঁদত মাঝে লইয়েরে দুঁর মারিলাম। রাইতর 12টা বাজি গিয়ই দে, ডাক্তার অলে চিকিৎসা ন গরের, এতন বাদে কিল্লাই আইস্যো যে, ফাইত্তাম ন, দূর যা গই যা। পয়গম্বর, ইবার ঠেঙত ধরি, আতত ধরি, হনো মতে রাজি গরাইয়েরে আঁই চিকিৎসা গরাইলাম। আঁরে লম্বা মিক্কা স্লিপ ধরাই দিয়েরে হদে ওষুধ লইয়া গই যা। ফুছার লইলাম দে হদুন টিয়া আইবো, হদে 20,000, 30,000 টিয়া আইবো। নবীরে, আঁত্তুন 30 টিয়া ফগডর ভিতরে নাই। লুঙ্গি ফাডি গিয়ই দে, গিরা দেতে দেতে জাগা নাই, তালি দেতে দেতে জাগা নাই। ঠেঙত মাঝে স্যান্ডেল নাই। শরীলর ভিতরে যে গঞ্জিউয়া আছে, ইবা অই গিয়ই দে জাল ফাডার ডইল্যা ফাটতে ফাটতে। এবার টিয়া হডে ফাইয়ুম? আত্মীয় স্বজন অল বেয়াগ্গুনরে হবর দনর বাদে দি হদে, তোরে টিয়া দিলে ফা যাইতো নয়, তোরে টিয়া দিতাম নয়। ইয়া রাসূলুল্লাহ, জীবনর শেষ সম্বল ইয়ানরে বিক্রি গরি দিলাম। টিয়া ফইসা জোগাড় গরিয়েরে ডাক্তাররে হইলাম দে, ডাক্তার সাব, টিয়া যেদুন লাগিবো লাগক, অনে আঁর ফোয়ার চিকিৎসা গরন। টিয়ায় যদি ন কুলাই দে অয়, নিজরে নিজে গোলাম বানাই ফেলাইয়ুম, নিজর শরীলর অঙ্গ প্রত্যঙ্গ বেচি ফেলাইয়ুম। নবীরে, আঁর ফোয়া ইবারে রাক্কি দি বেডর উঅত, আঁই তাক্কি দি মেডির উঅত। আঁর ফোয়ারে রাক্কি দি সইর উঅত, আঁই তাক্কি দি এমন জাগাত, যেই জাগাত মেদে গন্ধ, মশা মাছি। ভাত না খাইর, রুটি না খাইর, টিয়া ফুরাই যাইবো দে এতল্লাই। পয়গম্বর, হনো মতে হায়াত্তান হাডাইর। দূরত্তুন যেত্তে ফোয়া ইবারে আঁই চাইতাম, নিয়াস ফেলাইন ন ফারেদ্দে আঁর ফোয়া ইবা ওয়া গরি চিক্কার মাইত্তো। নবী, আঁত্তুন যে সমত মেদে ফোয়া হাইন্তো দে দেইখতাম, লাইগ্গো দে কেন আঁর কলবর ভিতরত্তুন, আঁর সিনার ভিতরত্তুন হলিজা আরিয়েরে আজিব অই ফাল্লার। আল্লাহর কাছে দোয়া গরিলাম, আল্লাহ, আঁর হায়াত হতদিন রাইক্কন তাও আঁই ন জানি, আঁর ফোয়ার হায়াত হতদিন রাইক্কন তাও ন জানি। পয়গম্বর, আল্লাহরে হই দি, আল্লাহ, অনে আঁর হায়াত্তিন আঁর ফোয়ারে দিয়েরে অইলেও, আঁর ফোয়ার হায়াত্তানরে অনে লম্বা গরি দন। পয়গম্বরে আরবি, এই ফোয়া ইবা আজিয়া ডঁর অই গিয়ই। আঁর ফোয়ার গেড়ি মোটা অইয়্যে, আঁরগান চিয়ন অইয়্যে। আঁর ফোয়ার শক্তির অভাব নাই, আঁই দুর্বলতার শেষ সীমাত। ইয়া রাসূলুল্লাহ, আঁর ফোয়ার কোমর গিয়ই দে সোজা, আঁরগান গিয়ই দে গুজা। আঁত্তুন টিঁয়া ফইসা কিচ্ছু নাই, বিয়াগিন আরাই ফেলাইলাম। আঁর ফোয়ারে আল্লায় কুটি টিঁয়ার মালিক বানাই দিয়্যে। পয়গম্বর, আঁর ফোয়াত্তুন আঁরে বাপ হিসাবে গম ন লাদ্দে ইয়ান আঁই বুঝিলাম। কিন্তু চিন্তা গইল্লাম দে, মাইনষরে আল্লায় টিঁয়া ফইসা দান গইল্লে, দেশর আরাইল্যা ফারাইল্যা মানুষ অলরে যদি হষ্টত বাজে দে অয় সহযোগিতা গরে, আঁই বাপ হিসাবে পছন্দ ন অম দিয়েরি আঁর ফোয়ার অন্তত পক্ষে এলাকার মানুষ, গরিব মানুষ হিসাবে ধরিয়েরে অইলেও তোঁয়ার সেবা গরি থাইত্তো। অনে নবীর দরবারত মাঝে আইয়েরে আঁরে চোর কেনে বানাইলো, আসামি কেনে বানাইলো, ইয়ান আঁই মনর ভিতরে বুঝাই ন ফাইল্লাম। درد دل کس کو کہوں، کوئی تو غمخوار نہیں، اے خدا تیرے سوا کوئی مددگار نہیں۔ আল্লার পয়গম্বরে বলে জার জার চোগর ফানি ফেলার। এ সমত বলে হদ্দে, এ বাবা, চোগর ফানি মুছি ফেলা, চোগর ফানি আর ন ফেলাইস। আঁই নবী দুনিয়াত মাঝে আইস্যি দে মানুষ অলরে সুসংবাদ দিবাল্লাই, بشيرا ونذيرا। মানুষ অলরে সুসংবাদ দিবাল্লাই আঁরে আল্লায় ফাটাইয়্যে দে। আমি নবী কিয়ামত পর্যন্ত আনেওয়ালা সমস্ত বাপ অলরে সংবাদ দিলাম। قال رسول الله صلى الله عليه وسلم: أنت ومالك لأبيك، أو كما قال عليه الصلاة والسلام। সন্তানর মালিক অইয়্যে দে বাপ, সন্তানর সম্পদর মালিক অইয়্যে দে বাপ। আঁই হতান বুঝাই ন জানি আঁর বাপ অলরে। হন চাইবো, ফোয়ার মালিক হন? বাপ। ছাড়াছাড়ি অইলে ফোয়া বাপর আঁডে থাইবো দে না মার আঁডে থাইবো দে? ইবা ন মাতের দে, হয় দে এক্কান মাতিয়েরে যে বাজা বাজাইয়্যস তুই আঁরে। আবার মাতিলে হুক্কা লই যস গই হন অইবো। আগে ইয়ান হ। ফোয়া মার আঁডে থাকে দে না বাপর আঁডে থাকে দে? বাপর আঁডে। ফোয়াত্তুন যিন সম্পদ থাকিবো, এগিনর মালিক বাপ অইবো দে না ফোয়া অইবো দে? বাপ অইবো দে। মালিক বানাই দিয়্যে দে হনে? মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। তইলে ফোয়ারে যদি হনো মিক্কা হাডা ফরে, আর হনো কিয়ার অনুমতি লাইবো না? ফোয়ার টিঁয়া হাইবার সতি বাপত্তুন হনো কিয়ার অনুমতি লাগিবো না? ন লাগিবো। এই সুসংবাদ দিয়্যে দে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। حقیقت کی خبر دینے بشیر آیا، نذیر آیا، شہنشاہی نے جس کے قدم چومے وہ فقیر آیا۔ مبارک ہو زمانے کو کہ ختم المرسلین آیا، صاحب رحم بن کر کہ رحمت للعالمین آیا۔ তোর বাপ হঅদে ইবা তোর উঅরদি বেশি বড় দয়ালু, আর মা হঅদে ইবা জনম দুঃখিনী। আল্লাহ হইয়্যে দে, وهنا على وهن وفصاله في عامين। গর্ভত ধরি গিয়ে দে ইবার নাম অইয়্যে দে মা, জনম দিয়্যে দে মানুষ ইবার নাম অইয়্যে দে মা, দুধ হাবাইয়্যে দে মানুষ ইবার নাম অইয়্যে দে মা, আর মলমূত্র বেয়াগ্গিন সাফ গরি গিয়ে দে ইবার নাম অইয়্যে দে মা, নিঃস্বার্থ সেবক অইয়্যে দে মা। এই মা এবং বাপ দুনোজনরে ন ভুলিস, ইতারার খেদমত গর, যেতনত মেদে যিয়ান লাগিবো, ইয়ানর ব্যবস্থা গরি ফেলা। ওয়াজ উনিয়েরে ফল গেইয়্যে, হদে এতদিন তো মা বাপর সেবা ন গরি, ইয়াক্কা সেবা গইত্তে চাই। কেন গরি গিয়ম? আদ্দা হডে, হদে ঘরত আছি, হদে বাইর অ। অকুল্যা আছন যে আছি, মাইজ্জারে ডাক, ডাইক্যে। সেজু ভাই হডে আছে, বেগ্গুন ব, বইস্যে। হদে কেন অইয়্যে দে? হদে হালিয়া হুজুরে হইয়্যে দে, আঁরাত্তুন বলে মা বাবার সেবা গরা ফরিবো। তো কেন গরি গিয়ম? হদ্দে বেগ্গুনে ভাগ গরি ফেলাইছ না? কেন ভাগ গইত্তাম অডো? হদ্দে তুই বাফরে, মা বাফ কি ইবা গা গাই উডে শুধু আঁর নাকি? তোরও বাফ নয় নে? হদ্দে অ। ইবা তোর মা নয় নে? অয়। তুই আঁই গা গা কি ফাইল্লাম নাকি অডো? তো ভাগ গর, ভাগ গরি কি? এক সাত্তা, এক সাত্তা, এক সাত্তা, এক সাত্তা। বাকি ইন এডে নয়, ইন আঁরারে কি অয়? তো অইয়্যে কি? অনরার দেশর মাঝে ফইরা আইলে এক ঘরত তোয়াই দে না ভাত নাকি হয়েক ঘরত তোয়ায়? ভিক্কা এক ঘরত তোয়াই দে না নাকি ফইত্যেক ঘরত তোয়া? ফইত্যেক ঘরত। ইয়া মা বাফ হয় দে ইগুন কি ভিক্ষুক বানাইয়্যে যে না সেবা গরি গেইজ্জে? ডিসেম্বর মাস আইস্যে, ফোয়া অক্কলর ফরিক্কা টরিক্কা অই গিয়ই। খুইল্যা ভাবি হদ্দে, অ মেজো ভাবি, কি? হদ্দে আঁই তো এই যে নোয়া বিয়া অইয়্যে দে মানুষ, ফোয়া উগ্গা নুরানি দিয়ি, এই সেপ্পে হদ্দে মাদ্রাসা ফেলাইয়েরে যাই ন ফারি। এহন যেত্তে বন্ধ অইয়্যে, এক্কানা বড় ঘরত যাইতো চাইর, কিন্তু মুশকিল অই গিয়ই দে বুড়িগা বুড়ির এই দুনুয়ার ফালা ফরিগিয়ে দে আঁর এডে। তো তুঁই এক্কানা হাবো না, হদ্দে ফাইত্তাম ন। কিয়া? হদ্দে গেইয়্যে দে হদিন অইয়্যে, আঁরত্তু কি ঝরন না উডি? ফাইত্তাম ন। হদ্দে তুই ন ফাইল্লে ন ফার গই। জসিম্মা হডে আছি, সিএনজি ইয়ান লই কি আইছা? আইস্যে, ইতের গাড়িতে গেইয়্যে দে, সিএনজি লই বরত। মাইজ্জা ভাবিও দেগিয়্যে দে বরত। এই বুড়িগা বুড়ি দুনো জন হাইয়্যে না না হায়, বাঁচি আছে না মরি গিয়ে, খবর লইবাল্লাই মানুষ আছে। এত বড় ফ্যান্ডল টাকিয়েরে তফসিরুল কুরআন মাহফিল দিলা, সিরাতুন নবী দিলা, লাখ লাখ মাইনষরে ভাত হাবাইলা। অ ভাই, গরদ্দে কিয়ল্লাই? হদ্দে আল্লারে রাজি গরিবাল্লাই। আল্লায় ফরমাতন, নবীয়ে ফরমাতন দে, আল্লারে রাজি গরিবার বাইট্টা ফথর নাম অইয়্যে দে মা বাবার সেবা। মা বাফ যদি রাজি অইয়্যে দে অয়, তোর উঅদ্দি আল্লাহ রাজি অইবো। এ বে বন্ধু অল, শুধু মা বাফ রাজি অইলে আল্লাহ রাজি অইবো দে, এদ্দুর পুরস্কার নয়। আল্লার পয়গম্বরে ফরমাদ্দে, তোর হায়াত্তানরে আল্লায় লম্বা গরি দিবো, রিজিকর মাঝে বরকত দিবো। আল্লার হাছে যেই দোয়া গরিবা, এই দোয়া কবুল গরিবো দে হনে? বড় গরি হ। আল্লার পয়গম্বর যেদিন দুনিয়াত্তুন যারগই, এদিন বলে হযরত ওমররে হদ্দে, ওমর, আঁই যনর বাদদি করন শহরত্তুন উগ্গা মানুষ আইবো, যিবার নাম ওয়াইস, ওয়াইস করনি যিবা হয়। এই ওয়াইস ইবা আইবো, ইবাত্তুন তুঁই দোয়া লইয়্যো। হুজুর, ইবা এত বড় মানুষ হত্তুন অইয়্যে দে? আমি ওমর ইসলামর 2 নম্বরর খলিফা, 2 নম্বরর জন্নতি, আঁর হতার লয় মিলাইয়েরে আল্লায় কোরআনর আয়াত নাজিল গরে। এইল্যা মানুষ অনর বাদদিও, অনে হন দে আঁত্তুন দোয়া লইবাল্লাই ওয়াইসত্তুন। ওয়াইস ইবা এমন হন মানুষ, নবীর সাম্মদি বেশি বহস ন গরে। যে সমত মেদে খলিফা অইয়্যে, ফতি বছর বলে হজর সমত মেদে এলান গইত্যো, ও করন শহরর মানুষ, ওয়াইস নামর হনো মানুষ যদি এরে থাকো দে অয়, আঁর লাক্কে দেহা গরি গিয়ো। এক বছর বলে আইয়েরে হর, করন শহরত্তুন ওয়াইস নামর হনিক্যা আইস্যো না? মানুষ ইবা থিয়াই হদ্দে আইস্যি অ বাফ। এবার যাইয়েরে হদ্দে আঁর লাক্কে দোয়া গরো। ও পয়গম্বরর খলিফা, অনে দোয়া চঅন দে কিয়ল্লাই? আঁত্তুন এনে অনত্তুন দোয়া লোয়া ফরিবো। সাহাবা হদ্দে ইবা বড়, সাহাবিত্তুন দোয়া লোয়া ফরে, কিন্তু অনে আঁত্তুন দোয়া চঅন দে কিয়ল্লাই? এ ওয়াইস, আঁই এনে দোয়া চাইদ্দি নয়, নবীয়ে হইয়্যে দে এতল্লাই চাইদ্দি। নবীয়ে কিয়ল্লাই হইয়্যে দে ন জানি, তুঁই এক্কা দোয়া গরো। দোয়াগান গরি দিয়ি, ফুছার লইয়্যে দে তুঁই এমন হন বিশেষ আমল জানো, এমন কি বিশেষ আমল গরো দে হঅ চাই। ইবা হইয়্যে দে বাই, হনো বিশেষ আমল গরি দি নয়। আল্লার পয়গম্বর থাকা অবস্থাত আঁই একদিন মানুষর আতায় খবর ফোঁছাইলাম দে নবীরে, এই পয়গম্বর, আঁত্তুন অনরে চাইতো মনে হর, আঁর কলিজার ভিতরে অনর ফুরাইয়া মহব্বত আছে, অনে নবীরে চাইলে আঁর কলবগান ঠান্ডা অইবো। এ পয়গম্বর আরবি, কিন্তু আঁর ঘরত মেদে আঁর মা আছে, ইবারে ফেলাইয়েরে আঁই অনর দরবারত মেদে যাইয়ুম না, অনে অনুমতি দিবান না? আল্লার পয়গম্বর হইয়্যে দে ওয়াইস, তোঁয়াত্তুন আঁর লয় দেহা গরা ন ফরিবো। ঘরত বই বই মার সেবা গরো, একেবারে জন্নতত মেদে যাইয়েরে আমি নবীর লয় মুলাকাত গরি গিয়ো। মার সেবায় এই ওয়াইসরে কেনগরিয়েরে দামি বানাই ফেলাইয়ে দে হযরত উমরত্তুন দোয়া লোয়া ফরের। এ বেবন্ধু অল, যেই মানুষ্যুয়া মা বাবার সেবা গরে, ইবা দোয়া গইল্লে কবুল অয়। ও ফুত অল, তোরা মা বাবত্তুন দোয়া ল, মা বাবে যিয়ান দোয়া গরিবো, কবুল গরিবো দে হনে? আল্লাহ। যেই সমস্ত মানুষ অলে বলে মা বাবর সেবা গরিবো, আল্লাহর পয়গম্বরে বুখারী শরীফর শুরুদি হদ্দে, كلا والله ما يخزيك الله أبدا، إنك لتصل الرحم وتحمل الكل وتكسب المعدوم وتقرئ الضيف وتعين على نوائب الحق। যে সমস্ত মানুষ অলে মা বাবার সেবা গরিবো, দুনিয়া এবং আখেরাতত ইজ্জতওয়ালা বানাইবো দে হনে? বড় গরি হ। আল্লাহ ইজ্জতওয়ালা বানাই দিবো। আজিয়া বাইজিদ বুস্তামির নাম ধরিয়েরে মুহাব্বত গরি হাঁদদ্দে মানুষ অল। বাইজিদ এত বড় মানুষ কেনে অইলো? মার সেবা গরি গিয়ে দে তল্লাই। রশিদ আহমদ, যিবা আহসানুল ফতোয়ার মুসান্নেফ, অনে হয়তো ন চিনিবান, কিন্তু মৌলানা সাব অলে চিনিবো। এত বড় মানুষ অইয়ে দে মা বাফর দোয়ার হারনে। এতল্লাই বলি, আঁই উদ্দা অনে বড় অইত ফারি গিয়ুম, মা বাফত্তুন যদি দোয়া লঅ দে অয়, দোয়া কেনগরি লইবা? এক হাজার দোয়া গইত্তো হোয়া ন ফরিবো। মা বাফর সেবা গরো, সেবা গরো। অনে এক্কান জিনিস আনি দিবান, একজোড়া স্যান্ডেল আনি দিবান, শীতকাইল্যা শাল আনি দিবান, উগ্গুয়া গঞ্জি আনি দিবান, লুঙ্গি আনি দিবান, উগ্গুয়া হুত্তার হঅর আনি দিবান, ইয়ান মার শাড়ি আনি দিবান। মায় মাথাত মেদে লই অনরে হইবো দে, ফুত, এগিনর কি দরকার? মাথাত মেদে শাড়িয়ান লইবো, চোগদি গরগরে ফানি বাইর অইবো। আল্লাহর কসম গরি হইলাম, এগিন চোগর ফানি নয়, এগিন বিয়াগ্গিন অইয়ে দে আঁর উদ্দা অনল্লাই রহমত। خدمت مادر پدر کن صبح و شام، تا که باشی در دو عالم نیکنام۔ এ বেবন্ধু অল, আজিয়া বাফ গেইয়ে দে, বাফ ডাকি ন ফারির, মনে হদ্দে বাফরে গাড়িত চড়াইয়ুম, বাফরে ডাকি চাইলাম হবরত, হনো ধরনর আওয়াজ নাই। বন্ধুরে, যদি চাইদ্দে অয় মা বাফ যনর বাদদি একজোড়া স্যান্ডেল কিনি দিয়ুম ন ফারি গিয়ুম, এক্কান হুত্তার হঅর কিনি দিয়ুম ন ফারি গিয়ুম, সুন্দর এক্কান রুমাল ফরাই দিয়ুম ন ফারি গিয়ুম, এই থাকতে সময় কদর গরো, থাকতে সময় কদর গরো। মানুষ অলে বউত সময় হাঁদে দে, عمر بھر تو میری خدمت کر چکی، عمر بھر تو میری خدمت کر چکی، جب ہوا میں خدمت کے قابل، اب ہوا تو چل بسے۔ এ দুনিয়ার মানুষ, জীবন ভর আঁল্লাই উদ্দা অনল্লাই হষ্ট গরি গেইয়ে দে মা বাফ। গুরা থাকতে হষ্ট গরিল, বড় অনর বাদদিও হষ্ট গরিল। যে সমত মা বাফর খেদমত গরিবার ওয়াক্ত অইল, আঁই যে সমত বড় অইলাম, এই সমত বাফ গেইয়ে দে কবরত, সেবা গরিবার মতো সুযোগ আর ন অয়। عمر بھر تو میری خدمت کر چکی، جب ہوا میں خدمت کے قابل، اب ہوا تو چل بسے۔ عمر بھر تو میری خدمت کر چکی، جب ہوا میں خدمت کے قابل، اب ہوا تو چل بسے۔ এতল্লাই থাকতে সমত কদর গরো, মা বাবার সেবা গরো। 2 নম্বরত, জীবনত হনোদিন মা বাফর মনত আঘাত ন দিবা। সময় শেষ না হওয়া? ঠিক আছে। হ্যাঁ? আজান দি ফেলে, নামাজ হইবো তো, 7:30টা কেন হবে? হ্যাঁ? ঠিক আছে, এদ্দুর না সময়? না, এন্দি আজান দেনা ওয়াজ কেন গরি? এন্দি 7:30টা নামাজ ন ফরিবো? তো নামাজ ফরিলে ওয়াজ কেন গরিবো? আচ্ছা, ঠিক আছে, ওই 2 মিনিট সময় দেন, আজান শেষ হোক, নিয়ে ওদের। ঠিক আছে, আজানর জবাব যারা দিবেন, দিবেন। আলোচনার এতটুকুই। মা বাবার সেবা, বাবার মনত হষ্ট ন দিবা, মার মনত হষ্ট ন দিবা, হারাম। 3 নম্বরত মা বাফরে ন গেদগেদাইবা, 4 নম্বরত সুন্দর আচরণ গরিবা, 5 নম্বরত মা বাফর সামনে নম্র ভদ্র অই থাকিবা, 6 নম্বরত মা বাবার লাই দোয়া গরিবা। আল্লাহ পাকে বেয়াগ্গিনরে আমল গরিবার লাই 1 নম্বর আঁরে, 2 নম্বর অনরারে আমল গরিবার তৌফিক দান গরক। وما توفيقي إلا بالله. وآخر دعوانا أن الحمد لله. السلام عليكم ورحمة الله.